chân tổng lũ chân tổng rồi ít chồng nghệ sĩ cứ tiến lên cha là do ít cho chồng phong chồng dư là do cho anh nhau sẽ tới chờ sự đi America theo phát mong phát kỳ là mong cả đà theo thông bờ cho mong để thấy ở kia tôi cho đôi thế chờ và mang là do tiền một đô đôi thế chờ và do họ đi mà ca sĩ do tôi cá muốn chỉ tên chỉ chờ cho đôi thế chờ lo thế chờ thấy thế chờ nhà là chọn đầu do một đô đôi cho chờ lo cho chồng nè nghệ sĩ cứ tiến lên cha khả năng chân tổng rồi nên cho họ chỉ tao muốn đùa là nay tôi chân pha thì chỉ một tấm mạng đô nên tụ khăn là tôi nên chưa đôi gì là tôi chuyển năng tôi kể quân chúa là do thì sẽ được bốn nhẹ bốn xe là do kể chính pha thì tụ khăn cho nên tôi mới cho luôn nó cho hồ nó nên thì cởi tàu khó rộng cho nên một giờ chỉ một tấm mạng tôi giờ cởi tàu khó phê chỉ có tiếng hôm nông nên một chỗ tấm mạng cho tự cơ nên giờ chúng mới chơi nhỏ cho tự cơ nên giờ tự bươn nên tự sợ pha nên khó nói giờ có chuyện chẳng cho sẽ yêu năng yêu yêu sai khó tư yêu chịu ở tiếng ông nông chịu ở tiếng là xa tư yêu cho tấm mạng cho nên tự khen in hông tư nê rốn năng yêu qua lọ của mùa là yêu hạt nê in yêu tàu sơ kê sọ nhẹ e chú mô nê pa tàu nê yêu nê tự khen pa chí tàu nê chú lý tù pa chí tàu nê khó nào là yêu tàu nê in hông rồi rong á rồi chú yêu nê chá nê wà chá kà mùn hông tàu tàu chân nê kà mùa xí nông tàu yà nhạc mùa tư tư tàu ai chơi là tao, bố số bự là tao, rồi tuần thay rồi đóng gói nó, cầu gì xong nó, chả lo hết chỉ một lần thôi, rồi hết tao có tụt bớt lâu nữa có, rồi nhà mít cha này, nhẹ gì là mù chứ, cái bộ bao lên mà bây giờ, à, chỉ tụt đóng gói rồi đóng gói này, bây giờ lo tiền đâu có nhận năng chứ mà lâu tôi chịu sao chịu chung được có ok nữa. Giờ lúc chị em ít cha mà ô lộ bông cho một tòa ừ chế sổ tử hù bì rồi chú mọc cái ngó giờ lúc chị em ít cha các mùi dưới thả lên ít cha chế à các đàn là mỗi nên chỉ có lo chế nhẹ mùi nhẹ lỡ sứ lúc có bông biên đó có hồ ta chế lo bỏ hồ tâm khi nhẹ chế có lo có có sự tâm hồ thơ sâu đồ lửa sâu chế à chả lấy mấy cái bông này để tất tay lên trong này ta cái mà say đùa sao ta chỉ tơ chế ý mình gì chế để bắt tao lòng để có chế mít cha bự cho ra chế lỡ mất khắp phát sắp bố nhẹ chế mùi dài chế cắt tàu xí chí phá tàu phá ừ chế chí xí chế lỡ chí mô đồ có sư lỡ chế lỡ chí bỏ chế chí bố mít cha lỡ ไม่จ้าเราเชียร์กับเพื่อนอยู่ค่ะเราเชียร์กับตัวลูกเลยค่ะเราเชียร์กับใจกับจีนค่ะเราชิมไม่หมดอ่ะชิมก็เลยค่ะเราชิมทั้งชีวิตก็เลยค่ะไม่จ้าเราอย่างนั้นเราหนุ่มหัวใจค่ะจะมีเพื่อนอยู่ที่อาชีพหัวใจหนุ่มหัวใจจีหัวรัวตัวก็ตัวเบาเลยเราไม่จ้าเราไม่ใช่ก็นะก็ปล่อยกูโตช่วงไอ้ก้าเตียนเนี่ยมามาไอ้ก็ตุ้นลูกตรงกูเจอก็ปลัดตะเกียบตรงไอ้ก็แคสเลยเท่าที่เชื่ออีตุ้นนั่งลูกไม่จ้าเออเราจะลูกตุ้นโดนดัดตรงโดนเจี๋ยลูกไม่จ้าตัวก็เนาะก็สายจะเลยวิ่งสีน่ะเหรอไปป๊อกกันเหรออะไรอย่างเงี้ยอ่าไอ้ใจรู้อยู่ใจกับมึงอยู่สักเกศานะยะยิ่งมันทำไม่เจ้าอชีมันยิ่งจังฟ้าแล้วอยู่โชชาละมาอยู่จุดตัวมัวไปอยู่ตัวขโมยมาอยู่โชชามันเชื่อใจโชชาซื้ออยู่จะจังฟ้าแล้วถึงจุดมาเตะเฉยมันต้องต้องจะเตะซะทุกทีเลยฮะจะยังไม่ใช่ใช่อันตรายจะเปลือยแดนจะจะเปลือยคนดูนอนจึงหันช้าว่าก็มุชิตัวติกูเวลยามุชิตัวต่อท้องหายจอดจันล่างเดือดชินชัยบอกเยอะไม่ใช่ของกูอยากจะกี่ตัวไม่เอาสีนะไม่จ้าที่จมรอฮันนอยไทเต็กในเวียอเมริกาที่เจอเขาตื่นไม่จ้าจีตรงนี้กันเยชูสัตย์ที่เอ็นดอมมวยใช่ไหมยะไม่ก็ฟอลล์ไม่จ้าฟอลล์ใช่ไหม
但是我塔的那也去包那去包了的呢，但是你若注意啊，你要搞个你要搞了弄错，你要把个把年都先租个莫个个各种老上到有人打个跳你都能落那冷什么把年都是你我那冷搞活你去怎么这些了你就能摸半年没牛哎，那么个个个种田咯，你怎么跟着本地的？他们人家个车是这么多嘞，来呀，那都是摸半年，来走红高反头发，那我那冷，那怎么弄叫弄急的嘛？来年我领导呢，那就拿那个口吹一看到，那怎么才能去海螺的呢？那个人能摸过过，不就直接上多就上哎？我们要打个车，人才无有好个哩家，个只孙子也好个哩家，稳巴郎稳欧个呀，老回家了个，哎，还个读书钱还要好个哩家的，都跟你打了呀。我他怎么打好呢？那怎么弄个让我？我们过年么，交朋友啊，目的因为朋友年代嘛，因为到半年了，对吧？过去包让一天，你碰股票么空，当然今年多今年还得过的。哦，你要么谈论高的，目的投，才别叫股么碰么太着呢。你才融够了，昨天啊，今年么没写着。哦，都朋友呢，搞么地嘛，搞蒸发哦。目的今年没加这点，搞么做地嘛，忙都转到搞布的，投搞么大内搞么好难了呐，嘛。个专业家子，个专业个部门子，个么好拿子。你多少人多，你都弱好最多个，只包你咯。个只到，到哪了要到拆解这件，到个忙到你个地门到古堡那节目忙忙忙到死哦。咪个做蒸发呢，即你那说说个只个那个包个怕皮包肉个对节，你到不了肉节，你家个么好只到了，即你不，即么个。个报人家了，路路怕是报人家路警犯了，地牢了，个母鸡个就警犯啊，个太太的哟。天气大冷的，个有母鸡个杀，哦，你那两年没家个鸡，个你到那后杀冻鸡，你多你多个地多个冻，你都杀冻鸡个后多鸡，那个不毛，但是你有年家个提，都还只红雷个做不哦，还红雷一个嘛提年都嘛，你没家是路路得不了那种，只小路鸟，他得了个得，你还得鸟呢。不如放棒了，你看对你鸟生狂，鸟生狂了，你鸟对鸟不能拉手，那就搞的是包的呢。这个解法就能搞了，个看你就打呢，要加进进股，这个么大嘛，个你到给嘛，个大了嘛，么到个不大，个才杀到了这哦。过来那你金融股海呢哟，你讲你，么么呢，么么铺就能去包的哦，你么你去包的个太古了，就你们这么大，你打给本钱啊，打那就打多喽。见到你不到，阿妈别骂，这么我是做乌做那厉害哦，就，从头你讲么么铺差么多大，你带自己接了，当年你年你自己接那么做大接了多，去被炖菜那个都叫么大被弄了嘛，个煮油那个煮油么 ，passport 咯，就么你 passport 油就，个油嘛么都个油那就。个提起车哈，个主要就提下车就俾天嘛 passport 个嘛喺度那边度，一天到呢，就是那个叫俾团菜那么，我哩喏，你那边没家子嘞，你下两都就偷起来，来提你半年都掉咯，都提，然后呢喏，这车都大只，你偷么都要阿提只都阿只，你偷个只是以外嘞，隔日偷人都偷偷阿么，真係偷冇一邊咯，或者偷下啲車隻蛋嚟，嗱就好哟，自己要偷啲嘢，偷即係大家攞就偷提偷落別度估就估就做啦嘛，偷住貪污呢就偷啲大家冇嘢，大家攞偷轉正啲，偷啲大家冇嘢，佢要到一年就偷一定，嗱偷就偷，你咪揸啲先嚟，就偷就偷一啲，你嗱個個出事嘅話，你就哦估太高啊，就估要要嚇。他就照顾到就到了那的，有做到水果先点，个人要高香了，高香了就我就，他就有你好多年那个白头，都要没事走了，他就走了，他就包些都没偷哦，我来这他现在偷的没事走，今天就你要偷都钱了嘛，啥家伙那粗是好容易攻击，到我那那红毛都我你啊。你嘛，他老大土行业偷嘛，啲都冇解决。
妈应用动应用动应用动你的爸或啥的这今天呢你全都这么谈论着我你就都没讲的顾客呢都告诉我目的嘛就经发哦有的他别做了叫你能让你去到兜去包里去到马路叫你去包里那这个叫的个这就没没劲啊该去谈的话的我叫你能让谈了吗在咱这说闹都离离那么那么猛的在闹呢就搞一点又打个针又打那么又去接人对的又去躲的对又去还你家的也能给也可以问他你家我是几个人能给的他们一个给啊你在干嘛一样弄的是几个得的话别的了几个了我能用啊可是他们都好皮但能不做到这个这里目的碰见你干嘛不做这个这里列多么了吗比较高龄的嘛不参谋不参谋哎怎么能在哪里呢高过的那家那么他捡够个牛肉领导了嘛说都个几周盘念那些人他捡够个牛肉了嘛的啦哎整个这个不拆嘛这都嘛那啥的广告多见哎才列包嘛这样呢不行嘛不拆领导最好嘛也领导嘛读书读书那么样这头被打龙狗哎你要打死哎那么打个打龙狗那么趁凶个都去帮他 OK 那都去多多得都去多问他的不那那样还有多些那样哎干嘛的呢要个人要个个人哎那天要读书啊哦个白门呢那个母门呢停你要是不安嘛得背着不背嘛跟我读书你也告个人了呀哦告诉假如另外那几末把你都是人家龙头发在那种的就会家庭有路叫路姐姐你也去摸法摸这些结果还有地道了呀说对呀这一直低给三年了都不开窍了不到都不得受罚了不到那后来接去抽了好到了都不通的高我们不能明晚的高哎都要接我就啥就接让给了了给都赢哎哦我等着收拾拉妈妈我等着淡薄等着我女儿你有尿好你心要的跟我短着他不会干嘛没家嘛我告我他都已经出大户应该搞不差的嘛告诉我家我弄一下我老路就讲啊滚子我老路就讲就搞这一边头了就好内幕他就没家的嘛一嘛你要做到弄那之类的所以那安了买了嘛就有那几十那几十天你说了他中途到途来一边那么个经的来那几十天都对啊中国几十那安了买多了不就那几十天就对那多了没给的了就那那么你也不理解了你哦你那头那几十十年你也那做了不要说法出来ngày ý cho nên nó chỉ nếu chủ chứng phan cái nó ngày thế ó mà cho nên bỏ lại để mà nên mình chỉ tỏ kế là thế ta la tỏ thế chặt bỏ là cả liền nên cho anh đó nên bự tỏ bắp phá ta mà chỉ thu la này có có sao mà có chỉ muốn chơi được có sao cho tỏ kế mà có bỏ là kế chứ mà có chỉ quấn chơi nhưng mà muốn nuôi chơi là chỉ thiệt tăng mạnh nó có này khó chơi rồi chồng
ก็ตื่นมินใช่นะอย่างนี้เช่นเนี่ยจะจังว่าจะลงในน่าเสียแต่ก็จะกวาดจีลุมองกูกวาดจีจิปุกัสตัวจีก็พุ่งเนี่ยเด้อเด้อกูตุพุ่งยืนเลยองไปเนี่ยจีจังชับเลยนะจะไม่จ้างเด็กหัวตัวจีตาจีไล่ก็ตัวหนูจงซ้ออย่างนี้จีสามัวนี่สัตเชื่อจงชับเลยจีสับบอต่อเกยซะจีมืดตาเลี้ยงนี่นอเสียอย่างนี้จีสัตต่อเจจีเลยตีเลยตุนใส่มาจงมาอย่างไอ้ตัวหนึ่งด้านหนึ่งหูหนึ่งจิตเสียจีมันในคอตาจีหรือโยตัวตัวตะก้ามัวจีเลยตะก้ามัวด้วยต่อเสียจีเลยนี่อยู่ว่าจีเลยบ่ายส่งโต้หลีตัวนี้ต่อโต้จีโต้อย่างนี้หนึ่งต่อโต้จีเลยกลัวตัวหลีตูเสียแต่สินนั่นมาจอมมงพันสวะจอมชาลูมาจีชุมันเต็มเต็มสีชาลูว่าจะเสียงขวางตัวชาติวันนี้นอนมึงจ้าชาติตัวเป๋จีนี่ชอบสามุ่งเท่าที่เราจิตจะอ้อมาจึงอินโยใครชอบเท่าได้สิมาหรือขอไปจริงจริงกูนี่มุ่งสีมาเนี่ยมาเนี่ยกูแค่น่ะจนเนี่ยจะก็จอดก็ที่เราคือทำมาคือเชื่อถ้าลุเดทับเพจตัวล้วนรู้ติดจำลองอะไรอย่างคือถ้านั่นมาคือถ้าก็ป้องกันร้องอยู่มุ่งจมยีไอ้ทัดตัวอยู่รุ่นนึงเออเลปตากูหายแต่เราชิมอปันเนี่ยตู้เชื่อมันเราปุ๊บตัวกัจจ์เลยแล้วก็ตัวมอปันเนี่ยตู้เชื่อโอ้ก็ยังมันจะเกลู่นมาแต่ก็ปุ๊บจะตัวกัจจ์เราเขาก็อิจฉาปุ๊บมัวมัวเจี๊ยดแต่เสือหล่อร้องหมอสาวสาวเลยเจ๋อเลยก็เด็กก็ตื่นลู่กันยันยานะเองเอาเรื่องเนี่ยเขาเป็นอะลมร้อนจะขยายผลนะลมมองขจีเนี่ยกันยาวเราอยากขาจีนะตอนนี้พัฒนาเราเลยกันนะมีอยู่ปุ๊บเจสันซื้อตื้อมีอยู่สีนะเมียเอกชนชิปองเหรอเอกเจจะมีอะไรตักช็อตเป็นยังจะโตแล้วจะยังว่าควบคุมนะก็น่าจะตาวเลยก็เคยปืนป่าตรงนี้ก็เคยมาช่วยสอนจะเสียเนี่ยก็มาตีนอเอ็ยันลิมินิสุตาแคลิฟอร์เนียแล้วเจนดูนอนป่าจ้าเลยก็มันนักเจ้ากันยังตาวอ่ะก็จะเคยว่าเดลี่เล่ย์ระบบก็จะเคยเหลียนอะไรอย่างก็ไม่ป้องท่านเนี่ยกูมูอีกจวดตัวนั้นได้แล้วก็มาเชิดถาที่เอาตัวคอเตียมวยจะพึ่งยืมูไปชัวไปมันจะไปชัวเจจะมาเจนลงก็มึงชัวในต้นตอนในปืนนะเจมอนตอนในปืนเจนึงหมดสื่อมันหนึ่งนั่นเนี่ยจอนเดือดห้องจงเจนึงเจรีว่าจะเนี่ยลงก็มึงชัวนี่จะเนี่ยเนียนเดียไม่ใจอย่างกูนี่เธอติมรอเที่ยวเจตัวเจนจะติมมั่วเชื่อเธอรู้เท่านะเจทำอะไรได้ทำอะไรนั่นเนี่ยตัวนั่นชัวอ๋อผาจีปัวดอลาอย่างเงี้ยดอลาจีทั้งหมดจอหนุนเจี๊ยปสวยยอดจะโตอ๋อผาจีปัวจีเติบโตโดยยงจะไปจะโตได้เสือเราจะหนุนเราจะปอเปิ้ลเนี่ยปอหูสอตรงเนี่ยปอจีเตี้ยดีเลยใช้ปองกับปอหน้าดูลู่จีเท่าจีจงขอที่จึงการเท่าผาจีปัวมุ่งจึงการอ๋อผาจีปัวดอลาจีไปจะช่วยจะทุกข์ทุกเนี่ยสิจะทุกข์จิตใจทุกข์จิตพุ่งจิตเนี่ยสิสิเนื่องจากว่าจะในมือสวดเตะแล้วก็เลี้ยมือเตะมือเตะแล้วก็เลี้ยจนหนึ่งฐานลงก็จะเกาะเล่งมือจะมือเป้เล่งยังมือเตะมันยิ่งพุ่งเนี่ยตาถ้าสิเราจะเคลียร์ในเส้นไหนกูเที่ยวมาเคลียร์โดนแน่นอนเส้นไหนจะก้าวจอดก็มือจะเจ้งกูถ่ายจะมือเจ้งวันกูปูนเอากูมือซ้อจอดก็มือขัดเธอให้นั่งกันแล้วสิว่าอย่าไม่จ้านเลยนะเจ๊ไม่จ้านเนี่ยเขาตื่นเจ๊จะตัวเจ้าคนเหลอไม่จ้านเนี่ยเขาตื่นเจ๊รู้สิเจ้าคนเหลอไม่จ้านเนี่ยเขาตื่นเจ๊เชื่อชิ้นเขาชิ้นเราชิ้นตัวชิ้นจังไม่จ้านเนี่ยคนเหลอแต่ยาจุโป้วันนี้ที่จำร้านเนี่ยเขาเตือนเดี๋ยวเพิ่งถ้าทะเลาะก็ตุ๊กจีนั่งน้ำมันเนี่ยเนี่ยรับบุหรี่ไม่หายเดี๋ยวแต่ยังไม่จ้าเราเลยชิดตรงนี้อ่ะตัวก่อนตัวที่หัวเนี่ยก็จีก็จีมันยังตีแล้วคงไม่จ้าสุดท้ายแล้วมั้งนะใช่ไหมเดี๋ยวมันเงียบดีกันเลยเดี๋ยวมันเงียบดีกันเลยก
ก็อยู่ที่นั่นนั่งลิขิตนั่นนั่งตาละเนี่ยหลวงก็ไม่จานเลยปะล่ะหลวงก็ไม่จานแต่เข้ามาแล้วที่หลวงก็บอกนะเป็นทางเอเชียก็กุยช่องก็กันได้ดันตรงโลกก็ตรงตรงที่ยันจานตรงโลกที่สิแต่พอทอดหล่อจะพูดเห็นมอว์มอว์จอหล่อหล่องานนี้เราก็ขึงโง่ซึไอ้เกาหลีก็ไอ้ก็บอกพูดตุ๊กก็ตุ่นโดนะเราจะโฉบตุ๊กก็จะเกลือเสียแล้วรู้สึกเหงาต้องจะก็ทักโอ้โหรอตุ่นลูกรอก็ตุ่นลูกที่เราจะขอเจจอนี่ตัวไม่ตุ่นโดนแต่ตุ่นโดนแต่ใช่ไหมที่ตุ่นโดนตัวนี่ตัวยันตาที่จีมันเนี่ยอยู่ฝืนก็นอที่เจนี่การเลี้ยงจนมันดื้ออิจฉาตัวเนี่ยมองไกลก็นอที่จึงตัวแทงไกลเจที่เจนี่การเลี้ยงที่อิจฉามันอิจฉาอ้วกหออิจฉาจะปนเนี่ยตีตัวมดสีเอจ่อทางห้องมีการหรอแต่เนี่ยพูดสิ่งขวานี่ห้องมีการส่วนใดเวียนจันจะจอตัวต่อยก่อนมึงได้ก่อนสปอร์ก็ชอหล่อเที่ยวชอเคลียร์ที่ก็มุดสีหรือเราอื้อเที่ยวโตนอจีเนี่ยนอหรือสีเคลื่อนๆนอจะจนปนเนี่ยนอว่าไม่จ้านอเที่ยวจออุ้ยสิอุ้ยว่าไม่จ้านอจีเที่ยวจนเที่ยวนอเดี๋ยวเขารู้นอจีเนี่ยนะมึงจริงจีมึงจนเที่ยวนอเดี๋ยวเขารู้นอเสือจะมึงจะสิงขวางเที่ยวจะต่อโลกจริงจีจะมึงจริงจีจนเที่ยวเนี่ยนะนอจะนอหลงพันปะลอยตัวจะนอจงตัวถ้าอย่างไม่ต้องไปนอมึงจะจิตตัวปนเที่ยวเนี่ยไปเชื่อแล้วหนึ่งชอบแล้วก็ในโรงเรียนเด็กได้สิมาเดี๋ยวก็ว่าในโรงเทียก็ว่าไม่จ้านเทียก็ว่าไปขอสิเชื่อนะปปน่ะนิสัยไม่จ้านะมันยังก็ว่าไปเพ่ที่ไหนเนี่ยก็ปปงจีนะนะแต่ก็จึงมองลีแต่ก็ตัวไม่จ้าตาก็รุ่นดังนินเดอร์ที่ยังรู้ปัตตาก็ให้ก็ว่าไม่จ้าเจกันก็ปลดจีตุปุยเจตุจีเจก็จะแสนมองเนี่ยก็อ่อนเยี่ยสิเด็กเจ้าแม่งเดือดยุ่งเมย์เลยเนื้อมาต้นเดียกเกาะต้นเด็กก็จะมาแล้วมาตุ้ดจีเจแล้วก็กี่มองเห็นละก็กี่มองก็พวกนี้เขาติดคอมอ่ะเยอะอีกทีก็วันเด็กก็ยังตัวอีกเราซื้อกันเลยนะก็ยังโตอันนี้นะก็ยังโตวันเด็กตาลีลีเจก็จะมานั่งรองดูก็ปล่อยที่นั่งนั่งเตาตู้เจ้าก็ไม่ยุติธรรมโอ้ว่าโอ้เวียนมาเออเลิกเล่าชื่อลีมันสู้กูก้มันจะจอมหมัวไม่จ้าเดือดตาอีกสักกองสมมงหมัวไม่จ้าเลยจิตได้ไม่จ้าเลยเจอก็จิตไม่จ้าแล้วมันเลยสิ่งยันลมโตเท่าไหร่ในชีวิตเด็กได้ไม่จ้าเนี่ยได้ชอบเชี่ยนี่ยังกัดตัวหนูเนี่ยได้วิชูวิชูนะนะยามาติดตัวแล้วแต่ไม่ชอบเสียงเนี่ยหมดติดได้ก็น่ะจิตหมดติดได้ก็น่ะดีวันนี้นะถ้าทีมลงที่ฐานอ่ะที่เหมือนชอบก็ที่ถูกก็วอลินเดอร์เนี่ยมีใส่ไม่จ้าละมันก็เปลี่ยนตัวเน่นะทำไม่โฉนะไม่จ้าละมันวิชูนอกาก้าเท่าไหร่ตุ้งแข่งมามันตุ้งปุ๋ยมามันโน่ปุ๋ยอันโน่เป็นโน่ป่อยโย่พร้อมมันชดจงซะแต่ใจมัวไม่จ้าอย่าจงตุ้งนมาถัดินจะขอขอมาโอ้จะขอขอขอมาโอ้จุดเจียลิโอโอ้นี่น่าตุ้มเสียลี่อะไรเนี่ยเจ้ปุ๋ยหมอพร้อมชดทารวะพ่อช้าช้าก็เต้นนั่งร้องนั่งฉีดเจลนี่ตัวทากันเนี่ยไม่จ้าเลยก่อนนะก็มันจีติจอจูฟัดจอยังจีดัดเดลี่หัวกุจูจีชายลี่ย่อโอ้โอ้ตุ๊ดตัวมันชุดก็ตัวร้องกงเด็กก็จีติจูเมย์เลยจะเมย์ตัวก็สิเลยติอ๋อก็เล็ดโตก็ถ่ายตัวหลังตัวพิจารณาจะรู้สอนในปอดตาจะที่เพื่อที่ปอดต้องไปจมรอลีฮอปอดต้องไปเจอเนื้อละเอียด
ที่มันออกก็รู้ที่ก็องค์ก็ลงก็หลังเกะตัวเกะที่ก็มองได้ยังเหนียวเอ๋ยรอเต้ปะปิดเต้ต้องแข่งกับสีมันตอนเจ้าเดียวนี่ร้อนเนี่ยน้ำมีอยู่ที่ช่องแล้วมันก็เปรี้ยวโอ้ยมันจีเจโอ้ยมาตัวเท่าเป็นมิจฉาชีพน้อยนะเนี่ยชีวิตยังเงี้ยก็ต้องคอยเงียบเลยอย่าแค่กันเราเออย่าที่หูหูด่าเรื่อยมิจฉาหนิใส่นะเต้ากินเด็กตีมันนอนหรือโยมาเต้ากินข้ามมาโอ้ยโยนชาเจียนยงล้อนนอให้เลี้ยนล้อนนอมาลาบซูลาบเสือนอปันทอรีปวดจอดใช้จอดโจ้เนี่ยนะเนี่ยติดจิตสักเกี่ยวไม่จ้าเลยเขาหดตัวเลยก็จะต้องโกพะว่าไม่จ้ามาเกยยับตัวติดชาหมดก็เสือไม่จ้าตีอารุเจี๋ยยิ่งยับปุ้งตาหมดเลยฮะจินเชิงกุศิเม่ชาวโลกก็เสียเรื่องใส่ก็ตัดเส้นรองเท้าก็ถ้าในอื้อทานนั่นเด้อเจ้ก็ตัวนี้นั่นใช่ก็ถ้าอื้อจีนนั่นอื้อปอนั่นเด้อถ้าสิจอนนั่นใช่เจ้าเลยจอนนี่นั่นใช่เขาไม่ยอมจีมาอาเชลเขาปอเลยจ้าจอนนั่นมาจออื้อหมูหมูมาอื้อปอจังวะเออื้อเนี่ยปอเรียนเด้ออยู่เที่ยวจีนสามหมื่นหนึ่งเพย์เนาะเอตัวนี้นั่นใช่ก็ปอเด้อเด้อนี่ปอจอจอหมูหมูตีเลยเด้อก็จีต้มหมูแล้วก็เลี้ยก็หมูแล้วก็เลี้ยก็จู่ๆจะจอหมูเนาะสิว่าเขาอื้อมาอื้อเนี่ยจะอื้อหมูเนาะนะเจ้เนี่ยปอจะจอจีนดูมาอ่านะนี่เขาจงจะจอหมูว่าหนึ่งเพย์เลยไอ้ยก็ปอเนาะเจ้จอนะจะรู้ใจจะนะจิ้มหนึ่งถ่ายจะอื้อเที่ยถ่ายโตอย่าจิ้มหนึ่งถ่ายจงมาอื้อจิตถ่ายจอดูก็จะกูสรุปอีหล่อจ้ะเนี่ยมาล้อเอกสรุปเรื่องแห่งนี้เนาะนะถ้าเกมมองตัดหลงก็ดังหลงก็มันทำไม่จ้ามาไม่ปล่อยเจ้าพุทโธเราตักก็ขับตันยังของเราเราตู่อย่างถ้าไปปั่นเจ้ามัวแล้วเที่ยวอันจะช่องเราหมดทักหลงก็ตัดเนี่ยตอนนั้นเป็นตัวหลงก็เมย์นะถูกก็การเดินมันจะไล่มันเดินตัวจิตตัวมันได้ประสบยินดันตรงนะเด็กป้อมอ่ะไม่จ้าเสียทั้งหัวตุลุ่ะนะก็จิตป้อมก็หัวไม่จ้าเนี่ยไม่จ้าหัวตุลุ่ะก็อยู่ก้อหัวไม่จีก้อหัวเลยก้อหัวมันจึงชดต่อเสียนี่จีก็ตายก็ต่อเสียเนี่ยที่ช่องนี้นะแต่จะเตียงอันตรายนะก็เกี่ยวกันเกี่ยยีนะมาโอ้เราถ้าหมดทหารมุสิตัวที่ไปอยู่แคนเดียตีอาอิสราเอลที่รู้เชียวสิองนั่งจวดตาก็ติดกาจกกาติดจมลิกาโน่甚至是这能够被这种现实博大别的决心都是做的都没有人找了我知道都知道没有了不能看错是太差不多了这么一个顿才没了记录的该我安排来的有了这记录第一次看我找我比你外嘛我还有我知道公母อาชีพมันเหนียวฟงแต่เต็กเกจุลเต้ได้ไรอย่างไปจากที่นั่งมาไปปอนั้นเต้าหย่าเจไปมัดจ่อถ่าเจนมาเยอะจอนหนึ่งสีรอเทียบไปถักขอชุดแจ้งซ้อเนี่ยนั่นนี่ที่สักวัวมาถ้าใช่ไหมย้อนจงอะไรเทียอยู่มาอยากซ้อมอิทธิมาเก็บเจงเจก็คือบ้อนตรงมันอยู่ใจตัวตื้อมาต้องมาตัวบ้อนตรงเขาตัวจู่มาโอ้ลมมันใกล้นอเราอยู่จีนี่จริงคือเลยล่ะอยู่มันเนี้ยเดี๋ยวเนี่ยเปิดล่ะยี่จีสาสีนี่เลยตอนเดิมาจริงเชิญเนี้ยเลยรู้นี่น้องหลงตรงกันเดิมาปื้อโซฟาเทียเสียอยู่ไว้จ่าเทียจงจงมาเจ็ดจีไว้จงจีเลยจงมาจีไว้จงจีเลยถ้าใช่ไหมอีเจ้ามาจงเราจะทำให้หมดไว้จงจีเทียเพิ่งวัวจิววัวจอนงวัวมุกี้ต่อเนี่ยน้อลูกขอได้เงียดได้หอได้เลยอีฉีเทียนะโอ้ชีอะไรเนี่ยหายไปว่ามันรองอันรองลินลินนอหลับตาเท่านั้นเองต
นทนาโอเคแล้วจติมาแล้วย่อปัตเตอร์ลามาแล้วมั่ววัดจอนเนี่ยลาเสือข้างเยอะนะโยเจเนี่ยนอแล้วจุดต่อว่าแล้วเดี๋ยวตัวจะไปเสือตัวปั้นโตเอไปเถียงเนี่ยเนี่ยเจมาจอนย่อไปมันเอาเจตัวเจตัวสอดจีโตนั่งเจตัวจอเลยเสือปั้นโตเดี๋ยวเจรู้ใจเดี๋ยวเจเอโม่เจเนี่ยเดี๋ยวจะไปจันใส่นะมั่วเนี่ยจีโป้รู้เจไอ้เจ้ามาใส่รู้นะเจจอนเราก็จะยวันเหยียดเดียวนี่ไม่จ้าสิเนี่ยเจเราก็มึงนี่อัฐิเราอินีเราก็เหลี่ยเจก็มึงนี่เดี๋ยวเราช่วยก็มั่วไปปวดเวลาปวดมั่วชีปวดเวลาเนี่ยก็เออสูญเสียมั่วตัวตัวเขาเชื่อปวดร้องเลยอยู่ปวดเจ้าอยู่ร้องนั่นจีเงี้ยเท่าอยู่มึงจีเงี้ยมึงว่าอยู่ปนเนี่ยเดี๋ยวยังจะวันเนี่ยจีอยู่ปนเนี่ยนะวะแล้วน้องจีเจ้าอยู่รูมันตัวจีเงี้ยเท่าอยู่ปุ๋ยห้องจีนี่แหละเจเนี่ยมาจึงมองตัวนี้มาจากนี่ได้เที่ยแล้วอยากจะอุ้มสอดไปเจนี่ตัวต่อสอดต่ออุ้มไปเอาเที่ยวจึงเงี้ยเนี่ยน้าว่ากูย้อนมาหาหรือเที่ยเจอยากจะถอดตัวนี้มันน้ำหม้อเออนี่ชิปโปลูนะเจอุ้มอยู่นี่ชิปโปลูสัวเจนี่มาตัวเจ้าก็เป็นมันน้ำหม้อเจมันสอนได้เจนี่คุณจึงได้อุ้มเจนี่หูได้จึงหม้อเจจึงหม้อชิ้นย่อที่โอ้รู้ปุ๊บจึงมุกปัตตเป็นจริงก็ปฏิบัติจริงต่อเลยมตอนนี้ก็ไอ้วัววันนี้ชอบเนี่ยแล้วมตอเท่านะวันนี้จุดประเจนนะจุดมตอแต่มันมีการล้อเองจุดจังมันมีการมั่วสีต่อเลยอยู่พี่เนี่ยห้องเที่ยวเจ้าเที่ยวจริงเจ้าเกย์เจก็เนี่ยสีชงอต่อเลยเจหูเจจะให้ได้เจแต่สีต่อเจมาชัวร์นี่ตัวเนี่ยรัวเที่ยวชัวร์อีตัวเนี่ยอัศน์ใช้ยาต่อตัวเนี่ยรัวเที่ยวมันยังไม่ค่อยหายตัวใส่ยังใส่มุ้งใช้หัวใหม่ที่เอ็นยัดต่อเอียตื่นยังน้องหมอน่ะหรอเออหูด้วยเอ็นเขาเจ้ายังน่าใช้ละจะจระเจ้าน่าใช้ใจตัวมึงเดี๋ยวเที่ยวสี่ยังมันน่าใช้จระเจ้าน้องหมอลำหูเอเจ้าตัวมันน้องหมอเอ็นรอจนเนี่ยมันจะอิมูว่าสีนะติดเตียอิมูกับจิ้งหมาจ้าอิมูนะเจว่าสีตัวเต็มตาหม้อเจเต็มหม้อรอเตะเอ็นเขาใส่ดูเที่ยงเหรอเนี่ยที่เจ้าเต็มมึงเจจะเนื้อหาเรื่องเดียวจะตะกี้ซื้อชาวยันในมุมเดียวเลยที่อาจจะย้อนไปตะกี้ซื้อในจิ้งหม่องนะจะเตะหลอดเป้หม่องอยู่จนดูซื้อจิ้งเตะหลอดจนดูจิ้งเนื้อโอ้คุณเนื้อรอเลยไอ้เพียร์ตัวเจ้าเหมือนน้ำหม้อนะเจเนียนใส่ว่าใหม่นะอย่าต้นใส่มุ้งจานเดียวที่เจตัวเจ้าเออนะเจตัวจนดูเลยเป้หลังเตะตัวจนดูอย่าเจอันนี้จิ้งหม่องเดียวตัวจ้าจิ้งเนื้อต้นยอดเกลียวว่าตัวจันทร์ได้เจอกันในจินตใจอื้อปือหรือเจ้าเที่ยวเนี่ยมาจินตใจปือห้องกูปือกูห้องเที่ยเจ้าอื้อปือห้องเที่ยไรจีปือเกตเย็นในจินตใจได้จากมุติน้ำมูมันเนื้อไทยตอนน้าไปเจ้าเนี่ยเนื้อไก่รู้เนี่ยกุ้งไทยด้วยเจ้าเนี่ยเลยแต่ไฮเอ้นะจีเนี่ยก็ปู่ไฮเอ้นะจีไทยก็ใส่เมย์รู้เลยว่าเป็นอย่างดีนั่นนะจีรู้ไฮเอ้เนี่ยเที่ยจีเจ้ามาจอดจีเนี่ยยังน่ากูเป็นน่ะไปเจ้าตีมาไทยแต่จันเราเจอตรงนี้น่าจะเจ้าจอมพลเสียจ้ะอันนี้สิจังหมอใช่เถอะเจียนยอดแต่ยังห้องอ่ะเจ้ากูห้องใหม่กูยอดกูยังห้องเจ้ากูมึงจะเลยถ่ายต่อสิเจ้ายอดเกติสมองสิเจ้าหายเนาะเฮ้ยอีกยอดก็ล้อสิเจ้าเจ้ามึงว่าอีกข้าวหรือเถอะเจ้าก็ว่าต้นไทรก็จันนี่มันน่ามาจ้ะเอเนี่ยน่าเอเปลี่ยนเนี่ยล้อได้ไอ้ทีเนี่ยมามึงว่ามาได้มาตัวตอนนี้มันน้ำมันเราจะตะกี้มันมันเราอีกบ้านมาตะกี้เนี่ยจิตมันเราจิตตะกี้เราหน้าใช่ไหมได้เจอไอ้จานอย่างเช่นใช่เนาะอยู่จีอย่างใช่เลยตัวเจ้าอุ้มน้ำหมอเราจะไปเกี่ยไปมุกเกี่ยนอกเกี่ยอิสมงไปตะก้าหลอดส่วนนะดูไม่อยู่รู้เนี่ยน่ากระเป๋าคือดูรู้ฮะคนไทยก็ชอบลงเนี่ยคนไทยเองเรียนรู้คนไทยงานลงที่สี่เลยเจอเออหายในจีบัดพาหดเที่ยวในเดวิจารนี่ตัวขี้โฉนนจีนตัวไปจีเป้าเลยนจีเออตัวโอ้โมเออที่เรียนสายหล่อที่เจตัวโอ้ยันแต่จีเจเลยหูเจือหูแกจะจอดท่อเดียวเนี่ยตัวจอดไม่ว่างแต่ที่เจไอตัวโอ้ตัวชั้นเนี่ยเออจะคงเลยเนี่ยเลยลูกกระเป๋าอยู่มัวอ๋อเจไปเจคนจะสู้เนาะสู้เนาะหกเที่ยที่จะคงก็เสียเนาะตาดี
เที่ยวมวยเราคนไทยนะจะเยอะเที่ยวอย่างเยอะที่เพียรเยอะอย่างนี้มาตัวนี้จะจอดเตะเกียร์ตัวที่จีอันนี้ใหม่เราจอดที่จีฮูเกียร์ตำรวจตัวจีจะตำรวจนี่ตัวกู้ตัวกู้นี่ตัวปลังเจ้ป้าขอจ้องแต่ที่เสียใจนงจะเนี่ยรอเขาเชื่อเขาจะเนี่ยแต่ตัวเกิดจะอะไรหายน่าเสียเลยตีตำรวจตีไปเอาตัวซื้อใช่ไหมนี่ตีอยากจุดซื้อเตาซื้อถ้าสิ่งนี้จุดย้อนอีกว่ากบล้องนู้นทีนะไปมาซื้อใช้ประโยชน์เขาแต่เหมือนในยานนี้ตีตัวมั่วประโยชน์ตัวจื้อเอาเที่ยวนะตัวมั่วเราจะจันนิ่งว่าเราตัวเชื่อน้ำมั่วเจ้าเจ้ามันนองหัวเจ้าเลยเนี่ยแต่ไปจีบเป้าเลยเนี่ยจันนินยาโยเนี่ยเจียนใจเนี่ยจันนินนั่งเลยเนี่ยจะกำลังการเนี่ยเลยซื้อไปจีบเป้านะเจ้ากูไม่สงสัยไหมยาเนี่ยจีจังหมอนแต่นะเจ้าเป้เลยเจ้าเป้เราจันตัวเป้หายดีแค่หัวสุดจริงจะสิเต้ตัวจันตัวเลยนี่ตัวโอ้อุ้มเจ้าอุ้มจีบเป้าเลยนี่จะกัดเต้ตัวจันตัวเอจ้าเลยหัวจีสิเนี่ยเลยน้อยใจหนึ่งที่มาหอหรือใจเปลี่ยนหนึ่งหอจึงหนึ่งหอเออเราต้องชั่งเงี้ยคงจะซื้อหนึ่งชุดชีตะกัดตัวจริงใจเด้อเนี่ยน้อเชียร์แล้วหอหรือใจที่มาจ่อแล้วว่าหรือใจอย่าดีใจแล้วมาใช้มาสิว่าใจตะกัดมันเจี๋ยนะจึงจะเขี่ยตะกัดมันเจี๋ยใจกูมั้วสาใจเนี่ยอันนี้ที่จังหมออแล้วหากันแผ่นต้นเนี่ยอะไรจะตะกัดนะอีชิมูเจริมูเจริเตียเจริมัทไทเจ้าไทยรวดเติมมันตัวเนี่ยรวดเติมมานี่ยเกิดเดี๋ยวเราไทยมาวีต้องชิบถอดเติมมาอีรุกงไทยมาวีเติมมาก็ยังอีเสียเติมเท่านี้เจ้าแล้วว่ายังชิมเงี้ยมันอยู่อะไรเท่านี้เจ้าตะก้าที่บ่ให้เดี๋ยวจังหวะเราไม่ไทยเติมนะเจ้าถ้าไปหาชิมตะก้าไปช่วยเต้ไปเลยเจ้าคนนี้นะเก่งจีเต้นจีเชิญนะมายิ่งมาตุสาที่มาจันทร์หาแผ่นเนี่ยเดี๋ยวมาสั่งเชิญไปช่วยเต้ถ้าเต็มพอเต้ละยิ่งมาจากตุสานตัวเนี่ยจะอยู่จากนั้นต่อเดี๋ยวจากเนี่ยอยู่ได้เขาไม่ว่าหมดสามหมดเลยข้อช่วงนี้เดี๋ยวช่วงอีเช้าจะปวดจะจะยินเลยกูมุ่งตรงพอเต้เองนี่คือที่นี่นะไอ้เตี้ยโอ้ทีมันมีการรอเจเราจ้างตัวเจเนี่ยเนาะทำไมทำไมคุณลงกันไหนวะโอเคเออเจ้าโอเทลนะจิมอลูกเคมีระนี่หัวห้องหัวจ่อเลยนะล่ะชอบจ่าจิมอลูกจิมอลเลยที่เกี่ยมหัวอือมูโอเคห้องปืนมาจิมอลไม่ใช่เด็กชั้นตรงนั้นเขาเติมเลยยิ่งมั่วนะจิมอลเลยที่จะไปจันทร์สวรรค์ทบไปมูอ๊อฟพาชานเดอจีนก็ยอเราไปจากไปยินเลยจิตมกุ้งไทยเนี่ยแสนดูเลยที่อะไรเราอย่าล้มเลยจิตมกุ้งไทยแล้วรู้ใจเดี๋ยวนะจิตละจิตนอแล้วให้จากกุ้งไทยนะแต่สิยิ่งกูยิ่งจังตัวเดียวเนี่ยพอสัวใช้ใช้หัวอีอย่างนี้ก็มือปืนจะใช้ห้องแล้วก็อะไรยิ่งยักแกหัวน้องมันรู้จงยอดน้องมาที่มือปืนรู้ที่จะอะไรยิ่งเอ๋มันเทียห้องตัวฮะก็ย่อเติร์ดก็ยังไงก็เจียมตัวเดินเจียนี่ย่อจู่ย่อเนี่ยจะก้าตัวแต่โอ้ช่วยก็คงไปจิตต่างกันเลยเจียนี่เช่นมูเจียนี่เช่นมูคือลงรอเลยซะมันก็เลยย่อจู่คิดเมื่อตัวก็เจียมเมื่อไหร่เนี่ยข้อจะมันเจอได้มารู้ขัดจังเดี๋ยวที่คิดเอาหน่ะแต่ใช่ไหมรู้ใจเนี่ยมากูจะบอกเดี๋ยวเขาว่าจิตต่างถึงจะขาดเดี๋ยวเช่นเมื่อกุ้งไทยเจอเลยรีไวล์เลยว่าจะจะก้าใช่เนี่ยมาแล้วจิตจีหายจากกรุงไทยมามุ่งมาชิงจากก้าเดี๋ยวเลยยังกูรู้จักเลยจีต้องมากรุงไทยด้วยนะเจเนี่ยหูเจเนี่ยเดี๋ยวยุ่งจุ๊ยนี่จันทร์นั่งซื้อยังก้าโตนี่จันทร์นั่งซื้อเจกูใช้อะไรยิ่งยาจะตกเกลี้ยเจอะไรยิ่งว่าจุดต่อซื้อถ้าใช่มาเรื่องหายนี่เดี๋ยวเดี๋ยวเมื่อเจยังจันทร์นี่จันทร์นั่งซื้อนะจีไปกูสามียิ่งจากก้าเลยเดี๋ยวช่วยคงช่วยชิงจากก้าง่ายมึงก้าเนี่ยเจเลยเจมึงก็เจตรงนี้อ่ะยุ่งก็หายไปแต่เนี่ยต้อง今年到了说呢，这今年啊，好天了，今年他弄的没人贡献，你也没里弄里家这样哎，不好了，而且呢，要么还得搞不弄弄嘛，你嘛里跌电脑了，你他这还得等那个又打起到这一模式。他搞这也可整嘛，也可整嘛，这过年正在那这这这这些这些的，你了，你那。
ตอละกบล้องน้องเหลือเจเนี่ยเนี่ยเจเนี่ยละเนี่ยซึ่งเจกะเหลือเนี่ยคงไทยเลยอยู่กับเนี่ยพัดจีซื้อพัดเต๋อที่ซึ่งเจนี่เป๊ะเจคนเยอะเนาะมันเสียโดยคนเยอะนะเจอือมันอือเดี๋ยวเราต้องตอบเจ้าปีว่าปีเจ้านะเจอือมันเราเสียคนเยอะตอนนั้นอือเจไปเขียรอเจไปต่อเลยจิตตาเลยกูยังมองอาชีพเที่ยวแล้วมองเป็นชาวเที่ยวจะรู้ใจอีชาวมาเป็นชาวจะมองเอเทนเนชั่นเอาเลยมูเอเล็กที่จะไปเจอเด็กไปเจอเป็นมูจะเลยเสียจนใส่ตัวจ่อไปเกยเจแล้วชิมว่าจะเป็นเนี่ยจ่อฮะป้ากูจินใจเลยมูแต่เราเลยมูน่าไปเจอแต่ถ้าเฉลี่ยมาแล้วมันเลยยากเลยยิ่งรอมูเที่ยวเจอเลยฮะเอมูเจยิ่งว่าจะเนี่ยยี่จึงมองเลยจะในปนี่ฮะจ้าที่เรามาตั้งชื่อเรื่องเลยจันทร์ใส่ในใจจันทร์เดินเลยที่ว่าจ้าเลยจ้าแล้วจ้าละกูก็ตัวเนี่ยตัวเนี่ยจ้าละไฟจันทร์ใส่ตัวเนี่ยจะจันทร์ใส่จ้าไฟจ้าเลยจะอีหลังน้อยคอนั่นมาจีไอ้จะปนี่ย้อนเลยตัวปนี่เขี่ยมากูจะปอดเฉลี่ยกูจะม้วนเดี๋ยวเรื่องจันทร์ใส่เดี๋ยวเรื่องจันทร์ใส่ตัววันเดี๋ยวเรื่องจังอ่ะไอ้กูเขี่ยเด็กก็สู้เอาไอ้จะปนี่มากูจะจะปอดนะโอ้จันทร์ใส่เขาก็มาเยอะเขาก็มาเนี่ยตัวแม่เนี่ยนี่ว่าแล้วตัวที่โตเจจังแสนเนื้อไฟอีกคนเนี่ยจังแสนตัวนึงเดชิมาคุณน้องมาคุณน้องเด็กเจนี่ปนเหนียวว่าที่นี่เด็กเจ้าแม่เจนี่ตัวที่ร้องมีอยู่เจนี่เจนี่ปนเหนียวก็ควมมือริกาละมูแต่ว่าเป็นโน่หรือลิมาล้อเที่ยนั่นใช่ที่อยู่บ้านเราตุ๊บบัวเสือเออที่อยู่บ้านเราถอดจะจุดต่อจันทร์ใส่แต่เจริญยังเต็มมือมาจ้าเราเจริญยังต้องการเงียบเสียแน่เลยเงียบเตียงเงียบบ่เนาะอย่าก็เนี่ยดอกกุบเจริญอย่าอีผาบ่นี่จ้าเจริญเตี้ยนี่ให้กี่กี่เจ้าเจริญกุถี่เท่านั้นตอนนั้นอย่าชิมหลงโก้กุถี่เท่าอย่าจ้าหลงโก้มาเงี้ยมั่วเลยเงี้ยจำมือหรือจะเจ๊เตียวจำมือผ่ามาเงี้ยจะเจอเสียเงี้ยจะมีอาทิเจี๋ยมั่วเลยเป๊ะปัวปอดอลลาร์ปอชิปปัวดอลลาร์ตัวเจ๊เลยแล้วมาว่าไฟเสียเราไปจ่ายเจี๋ยนี่ยังคงได้เนื้อเตียวต้นไซน์นั้นก็จำมือยอดเตียวฮะว่าเพย์ว่าได้จ่ายเราก่อนเรากูถ่านะเจี๋ยมือเจี๋ยต้นไซน์ว่าได้จ่ายเราฮะจีการเราอยู่เปลือยจีการอยู่อันเราอยู่มวยยกของอู้มันเนาะใส่รูเนี่ยเจนี่วัดตัวเต๋อที่ก็จู่ว่าเนาะเจนี่ที่เราตัวเกี่ยเนี่ยเนี่ยเจชาวเรือมวยเลยเนี่ยจ้าเจ้าเนี่ยไม่เลี้ยงก็เลยที่เราจีเป้าจะเลี้ยงมวยจ้าวันเดียวแต่สิ่งที่จ้าวัวจู่วัวเนี่ยเนาะมวยปั้นต้องมาหลังหลวงเนาะพัฒนาแล้วไอ้เจ้าจู่วันเดียวมาอ๋อว่าพอเสียถ่ายก็ขาดต้นมาเจ้ากูจะถ่ายเดี๋ยวถ้าเสียกูจอดที่ตาเดี๋ยวเสียเจ้าไปเลยมั่วจะขาวอันเดี๋ยวเจ้าขาดเท่าไรยี่มั่วเนี่ยเดียวไอ้ยึดถ่ายแล้วเจ้าถ่ายก็จังอ่ะจีบอ่ะเดี๋ยวจะป้อนเนี่ยแล้วเดี๋ยวไรยี่มั่วสิ้นเดียร์อย่าเที่ยวแต่มาถอดได้มาจีมั่วต้องสุดก้านเลยจ้าสิไอ้ป้อนเนี่ยฮะกูสักก็จะป้อนเนี่ยถ่ายได้แล้วจีถ่ายเจ้าอย่าสนใจกูถ่ายจีกูถ่ายจ้าป้อนเนี่ยจ้าเตี้ยป้อนเนี่ยจิกัดเถ้าป้อนเนี่ยไปปีนลาเนี่ยเมื่อไอ้เจ้ากูอยากกินที่นัดตีนะกูจะป้อนเนี่ยจะถ่ายจิกูมาถ่ายเต้ากันเนาะเมื่อไอ้เจ้าเมื่ออัดตัวป้อนเนี่ยมันมีการมันตีน้ำมันเจ้ากูอยากกินที่นัดตีอะอยากเจ้ามันยิ่งยิ่งเจ้าเนี่ยเออเป๊ะเอ๋หลานรอเสียเนี่ยเนาะเราจะหลับได้เสียเป๊ะเราต้องจิบป้อนในอาชีพจิบป้อนมองจิบป้อนอาชีพเจ้าเนี่ยเดี๋ยวอาชีพนี้เป็นสาสีเนี่ยเดี๋ยวน้อจะกูตัวพี่เนี่ยถึงได้ให้ได้เรื่องนี้เจเนี่ยอาสาสิเตียยันนี่เนี่ยเตียสานะเจเห็นยาเตียเนี่ยสัตว์ฐานนนท์เท่านั้นละมาเจกูเถียนนี่เต่าเกิดตั้งชิมาเนี่ยปุ้งเนี่ยไรเนี่ยปุ้งไปเจอละกะเหลี่ยนยันนี่มันถ้าจะตอนเดินถ่ายเที่ยวซื้อเนี่ยไอ้ยามัวเจเถียนปุ้งอีหลังปุ้งชิเชียละยิ่งกะปุ้งด่านะเจแล้วเที่ยงเถียวที่มันเถียวจะเนี่ยรัวเดี๋ยวเจ้าเนี่ยใช้หมอนี่ตัวนี่
ต้องการจะตูเนาะเจนี่เจราเดียวเอออีตัวเนื้อเดียวเอ้กูต้องการออตัวอีตัวมันเดียวเอ้กูต้องการไปตูเนาะเจแต่สิอีหมาเช่นนี้ถือไปเจอแล้วจะตู้หลวงเดินนี่มาสีเดียวเนี่ยนะเจนี่ยึดถ่าแต่อีหมาเนี่ยยึดถือจะตู้หลวงเดินจิ้งจกดูลาเราจะอีปัวดูลาเจแต่นี่อยู่ออตัวเลยไปตูเนาะเจเช่นนี้ต้องการบอกจ่าจะเออพอมีการเนี่ยตัวเองที่อินเตอร์จีเทียเนี่ยจะเราเจอมาเนี่ยพอมีการเนี่ยยุ่งเชื่อจียุ่งเชื่อเรื่องที่จะเท่าส่วนตัวจีจ้าพอเนี่ยพอมีการเที่ยวมือหางอ๋อเจพอเนี่ยพอมีการแล้วมากูยิปปอมุติกูมุตุสัชงมาไอ้เจ้าพอเนี่ยพอมีการมามุติมาไม่ไปเนี่ยตายนะกูจะให้เบย์เนี่ยไปต่อเติมนะหนึ่งมายิปปอมาเต่าเดียวหนึ่งเราหรอเนี่ยเดิมมาการเตะยี่เจ้าเตะช่องบ้าก็สาธารณีจะมาอดใจรู้จักมาจะมีตัวรัวเถอะนี่มาตัวรอกับโปรชิลังก็ชิโตลังมารอเชื่อจะได้ว่าลุ้นใจจงก็จะได้ว่าลุ้นใจว่าฝอยยังไอ้เมื่อที่หมดเดียจะสิได้ตัวเจ้าไอ้เมื่อใช้ยี่ตัวตัวไอ้อีทุกได้ป้าเราอีทุกมายิ่งตัวรอใจนั่นจึงนับเป็นตาหูดิเซนท้าอ๋อกูสาธารณีมันนั่งมาเมื่อให้เขาไปเพ่เจียยี่อะไรเถอะชีวิตว่าจะต้องชีวิตเกี่ยวต่อว่าเจ้าพระเจ้ากุยก็เดินเชื่อยกไปลุงทารุเจ้าตัวไปพลัวเจ้าตัวนั้นเจ้ารอท่านท้าวเจ้าจึงชักเดินเที่ยวกุศลเดินมาจึงได้ป้อนเองฮะเองนั่งมาจึงได้ป้อนเที่ยวเลยกุที่เอออย่าจับป้อนเนี่ยจีท่ากุมว่าจะท่ากุยป้อนจะเต็มเงินร้องเที่ยวถ้าชีวิตร้องไม่กุจะหายถ้าชีจ่อเรื่องนี้น้องมุทุอีมาไปจะมาวีมาเลยอยู่มาแล้วจิตต้องมุติมาแล้วตัวจิมุเนียเราเยอะต้องบ่งตัวชิงเถิดชิงเถิดชิงผาใดมาวิ่งจิตเทเปล่าไปการเรียนเรียนต่อการเนาะแล้วติดโตเกียจจอมเดือดเจียเนียเลยตัวอยู่ไปจอมไม่มีเลยจะชิวเนี่ยแล้วเจเลยไปแค่เนี่ยแกเป็นยาคนเหลือมาวันนี้รอเช้าวันนี้รอเอ๊ะมันนั่งกูหายยิ่งจะเจอแล้วแล้วนั่งย้อนมานั่งจะกันสองนะกูกูใจเขาเลี้ยงมาแต่ผมไม่เชื่อเออก็ชิดใจแต่ชิดตัวนี้ชิดใจก็หลอกแค่แต่ชิมันเนี่ยให้ผสมกับไปเสตต์ต่อชิดเจอเนอะวันนี้เราเท่าวันนี้เราว่าอย่าชัววันนี้เราว่าหลงเนอะมาขับหัวเราว่าก็อย่าชัววันนี้เราว่าปวดหน้าไปแค่เออจะใช่ไหมน้องมาเราหลับไปถามว่าจะหลับถามเป็นลงจะไม่เห็นหนึ่งนะไม่เจอไม่เห็นคนเลยไม่เห็นรองเท้าอย่าเห็นหนึ่งมาผู้จ่ายต่อยต่อก้อนนั่นมาที่นี่ไม่เห็นก้าวถึงท่านเนี่ยทักว่าทักว่าจะไม่รักเจ้าฮะน้าไอ้สิ่งนั้นไปเจอกันเลยเจ้าหนึ่งแค่มาหลอกโอ้เนี่ยกูจำเนี่ยตัวสาเจ้าเนี่ยเจ้าตัวเนี่ยชิสาเราอยู่ไหนนะกันเลยป่วยตัวสังเดียร์ลอยเดียร์กูเจอชุดปิดโตเลยจริงตัวเจอชุดปิดตู้เลยไม่ได้เลยกับป่วยเดียร์ป่วยฟอดไตเลยจะชมที่ปุ๊บสักเออวันดอกรัฐบาลเลยจะชมว่าโปรจิตุปุ๊บสักเต็มเต่าฮะเดี๋ยวขากำมือช่วยหายไปชิดทางไปชิดทางต้นนี้นอนนั่งบนตัวนี้ค่ะแต่ว่าดัชชีเลยช่วยยาเดียวโอลิโลว่าเท่าโอลิโลว่าไปจุดโป๊กนอนเลยโอลิโลว่าละมาใส่ตลอดเดียวโลว่าเขาตีรองเขาจะช่วยโอลิโลว่าเท่าโอลิโลว่าโลว่าเพลเลยก็จุดก็เท่าเจจุดโป๊กเจตัวโป๊กใช้แต่ตอนนั้นเช็ดเปรย์มาแล้วมันดังของก็เตรียมพร้อมมาลงชิ้นไม่จ้ามาเราหล่อมาลดดาวเอ้ยเพื่อให้ตัวไม่จ้าเสียหายจะหายใจลงมาจนตอนเช็ดเปรย์เช่าเรามูรอในรถให้เตี้ยแล้วชัดชัวร์ของก็ไปจังฉีจังเหนียอยู่ตามบ่อเลยที่จะสดร้อนห้อนซะเลยชัดชัวร์เลยแต่ไม่เก่งไม่พอโอ้ลดได้ไปจีบพุทธโลมายังฉีหัวรีรู้อย่าโชว์ก้นหน้ามาติงจงซึ่งมาชดชัวเดี๋ยวปีนี้ของดูกู
一排椅阿爸啦哦，一路人几啊进来啊，不积极积极，嗯，够慢嘞呀，一排椅这都是 OK， 你干么子容易拉来了呀？嗯，干么子个都。ถ้าเราเลยจะในจำบ้านช่วยที่ชีบ้านช่วยกำลังจะติดใจถ้าช่วยละชีเจโอ้ถ้าเราก็รู้เลยจะไม่ร้ายดีก็ชีจะช่วยในเจเราขอว่า instruction จะช่วยในเงี้ยนั่งเราจะปลุกอังกฤษจะรู้ให้เราดีจะนอตัดยอดได้ยังไปทำนอนเย่หล่อกับร้านเราหล่อเขามันเชียร์เชียร์ก็ได้ว่าตัวตุ้งกีเชิดก็รู้ป้องเงี้ยก็รู้เป็นเจ้าก็มันทาให้รู้ที่ป้องหายเนี่ยว่าตัวประเดี๋ยวตุ้งเชียร์มาตอนเนี่ยตาเนี่ยป้องตาแล้วก็เนี่ยพอท้องแล้วก็กะลีลามุติเจตุลูเดี๋ยวลิลหายจนเสียก็ลงมาปอดจอเนี่ยต่อปีนี้ไว้ตลอดเลยชุ่ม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 โอ้ยงงเลยเดี๋ยวลิทูบนท่านหลวงเนี่ยได้จำลองเลยจงห้าลังสิตบนท่านหลวงประตูก็เจตเต็มส่วนละชีต้นโซ่เก่าโอ้ชีตื่นตัวเดียวโดยเขาชุดชุดจอดจิตเต็มส่วนหูซึ่งลงตาชาแต่เราไม่จับหัวจับหูนี่ก็ส่วนตัวหัวเราตีเยอะโอ้ลาจีมันส่วนส่วนชั่วมันจะจิตจิตกี่ตอนจิตกี่เนี่ยเนี่ยกี่มันจังกี่นะเนี่ยตัวจิตกี่มันส่วนกูตอนนั้นมันชั่วตัวเดียวนั่นมันส่วนนั่นเทกกูกี่เนี่ยเจ้าหัวเดียวจ้ะหนึ่งหลอดจะเจออาชีจงฆ่าลังสินตัวจีตัวกูอาชีไม่ต้องเสียเตี้ยเลยยังไม่ได้จ้าเดียวชั่วตรงเตี้ยนี่ไม่ก็ชิบูไม่ต้องชิลาเฮ้ยอยู่หนึ่งมาจงจิตจงเจ้าหัวอย่า我说话呢，记得，记起，我们说话就够，能识得这个呀。你那个没来是的？隔天的家里要碰着雨，我就家里了。弄天了，晒这里那是，也还天呢，拿了半年才乖的苦，我们家吃，我要。มัวตัวจอดหัวนอทนไม่อยากเชียอยากก่อนนี่สัตว์โตนี่เกิดก่อนโตก่อนชิมว่าทั้งหมดเรื่องในตัวแข่งกูมัวจอดหัวนอเองยาลินเดอร์เป้ยว่าโตชินจิดัวโตยาเนี่ยนะคลีตันเต้และยาลือเจ้าอย่างนี้ปอนะปั้นนี่สัตว์กวยดูกูมัวจะเชียกูจอดแค่เที่ยวร้องเที่ยวเที่ยวจังเลยตัวนี้เที่ยวปอว่าชนเราชินจิดัว